আমি ধর্ষণ করছি না, আমার ডিএনএ রিপোর্ট দেখেন, DNA report clean. এই যে আমি ধর্ষণ করছি না। আমারে পুলিশে মাইরা জোর করি 164 নিছে। পুলিশে মাইরা আমারে জোর করি 164 নিয়া আমারে ধর্ষণকারী বানানি অইছে। ইয়া কিতা কথা, আপনারা তো সত্য নিউজ, আপনারা তো মিথ্যা নিউজ। কথা বলো না ভাই। ইয়া কিতা করতাম? মানে জোর করি মাইরা 164 নেওয়া অইছে। আমার ডিএনএ রিপোর্ট আইছে, আপনারা দেখেন, DNA report clean. আপনারা দেখেন সব কিছু। আপনারা সত্যর পক্ষে আপনারা নিউজ করেন না, সত্যর পক্ষে আপনারা নিউজ করেন। আমার ডিএনএ রিপোর্ট আইছে, আপনারা দেখেন, DNA report clean আছে। আমার দেশের কাছে ধর্ষণকারী বানানো অইছে, পুলিশে মাইরা আমারে বানাইছে। আমার 164 জোর করি নেওয়া অইছে। আমারে কইছে আমি ম্যাজিস্ট্রেটের সামনে ইয়ে করলে, স্বীকারোক্তি দিলে আমারে সাবে মাফ করি দিবো। ইটা কই আমার 164 নেওয়া অইছে। আর 164 মানে কি, ইটা আমি বুঝি না। আমি এর আগে কোনো সময় মামলা খাইছি না। কি হয় না? না, ওই নিচে আছে, নিচে। 164 দিলে কিতা, ওইটা আমি জানি না। তো যে আমারে বুঝাইয়া দেওয়া অইছে, আমার সাবে মাফ করি দিবো।